পরীক্ষার্থী আছে, আপনে একদিনর লাগি আপনার পরীক্ষা, আপনে মরি যাইতা না। জি না, একদিনে আমরা 1 বছর লস। 1 বছর যায়। আমার একটা ড্রাইভারে একটা অ্যাক্সিডেন্টর বিনিময়ে 6 বছর জেল খাটে। তার বাইরে নিয়া ডাকাতি কররাম না, চুরি কররাম না, কররাম নি? এই দাবিগুলা বাস্তবায়ন অওয়ার পরে কারে লইয়া খাইমু? যাইতাম, অখন আমারে যে যাইবার দিলা না, অখন আমার ক্ষতিপূরণ টাকা দিবা ভাই। আপনে যুদি রাস্তাত আমার লগে আজকে না আইতা পারইন, কালকে যে আপনারে যে লইয়া যাইমু, আপনার নিরাপত্তা। আমারে মাতবার দিন, আমারে মাতবার দিন, তাহলে আপনার মাততে সমস্যা নাই। আপনে যেন আজকে আমারে যাইবার দিলা না, আপনে যেন নিরাপত্তা চাইরা না নি, আমরা জনগণ আপনারে নিরাপত্তা দিতাম না নি? আপনারা তো দিতা, আমরা নাইলে আপনার গাড়ি চালাইয়া লাভ আছে নি? আপনার নিরাপত্তায় আমি সন্তুষ্ট নাই দেখিয়া রাস্তাত সন্তুষ্ট নাই তো, ঠিক আছে, আমরা কইরাম তো আপনে সন্তুষ্ট নাই, কিন্তু আমরা যেন যাইতাম অন্তনে, আমরা যে ক্লাসে না গেলে আজকে আমরা লসটা দিই, আমরা তো পরীক্ষার্থী আছি, আপনে একদিনর লাগি আপনার পরীক্ষা, আপনে মরি যাইতা না। জি না, একদিনে আমরা 1 বছর লস। 1 বছর যায়। আমার একটা ড্রাইভারে একটা অ্যাক্সিডেন্টর বিনিময়ে 6 বছর জেল খাটে। আমরা কিতা, আমরা কিতা, আমরা কষ্ট করি, আমরা কিতা, একটা অ্যাক্সিডেন্ট ভুলর কারণে ড্রাইভারে ইচ্ছা করি অ্যাক্সিডেন্ট করে না। রাইতে দিনে আমরা পরিশ্রম করি, আমরা পরীক্ষা দিই। আপনে শিক্ষার্থী অইলে অনো সাইড অইয়া খাড়াউক্কা, আপনারে গাড়ি তুলিয়া দেওয়া অইবো। প্রথম আমার এখানে ভাই লস করলো, ভাই পরীক্ষার্থী। আপনে পরীক্ষার্থী এই সময় আমারে দেখাইছে না, দেখলে 100 বার ছাড়িয়া দিতাম। জি না ভাই, আমি প্রথম স্টুডেন্ট কইছি, আপনে আপনে অনো যাউক্কা, এখন গাড়ি তুলিয়া দেয় রে, তারারে ভিআইপি করিয়া। কেন ভাই, ভাড়া কেন বেশি চাইতো ভাই, আমরা স্টুডেন্ট, ভাড়া আপনার 1 টাকাও লাগতো না, আমার পকেটের টাকা দিয়া গাড়ি দিমু। আপনে অনো যাউক্কা। আমরা গাড়ি তুলিয়া দিবা। এই, একটা ভিআইপি গাড়ি দিও থাকি। এই কামরুল, একটা গাড়ি দিয়া দেও না। যাউক্কা, আপনে যাউক্কা, গাড়ি দিয়া দিবো। আপনে যে গাড়িখান লইয়া আইছইন, যে দাবিগুলা আমরা ধরিয়া রাখছি বা যে দাবিগুলা আমরা তুলিয়া ধরার চেষ্টা করি, আপনে যুদি রাস্তাত গাড়ি চালাইন, এই দাবিগুলা আমরা কুনু সময় বাস্তবায়ন করতাম পারমু? যাত্রী গাড়ি আপনে মালটানা গাড়ি ও ভাই, আমি দরকার আছে 100 বার, 100 বার আমি মানি ভাই। ভাই, আমি আর মাইকিং করা অইছে না নি? ইলা কাম করি না ভাই। রাস্তার বাইরে নিয়া ডাকাতি কররাম না, চুরি কররাম না, কররাম নি? এই দাবিগুলা বাস্তবায়ন অওয়ার পরে কারে লইয়া খাইমু? আমার খালতো ভাই, মামতো ভাইরে লইয়া খাইমু নি? না এরার মতো ড্রাইভার আমার লাগবো? আমি একজন শ্রমিক অইয়া 10 চাকার গাড়ি বন্ধ রাখি রাস্তাত আন্দোলন করতে পারলে হে তিন চাকার গাড়ি চালায়, হে কেনে পারতো না? পারতে অইবো। আপনে তো যাত্রী ও ভাই, আপনে ও ব্রিজো লামা যাওয়ার বাদে আমার ড্রাইভার ভাই অ্যাক্সিডেন্ট করলে আপনে তারে চিনতা না। পুলিশে ধরিয়া নিয়া তারে 6 লাখ টাকা জরিমানা করবো, 3 বছরর জেল দিবো। এই বেটার ফ্যামিলি 10-12 জন মানুষ খানিয়ালা আছে, এগুলা কি আপনারা বহন করবা? করতা নায়। তো ওগুলা বাস্তবায়ন করার স্বার্থে আমরা আজকে রাস্তাত। তারা লাখান কিছু যত ড্রাইভার ধরছি, আমরা তো অইলাম গিয়া অখনকুর বর্তমান জমানার কিচ্ছু নাই। যত ড্রাইভার ধরছি, আমরার থাকি সিনিয়র, আমরার বাপর বয়সী, চাচার বয়সী, দাদার বয়সী, এরাই অন্যায় করিয়া যায়। সারা জীবন ব্রিটিশ আমলো আমরারে ড্রাইভার সাব কইছইন, অখন ড্রাইভার কই উঠে, "ওই ড্রাইভার এদিকে আয়।" সাব লগে লাগাইয়া কইতো করি ড্রাইভার অকলর এই ভোগান্তি। আর দেখছেন কি অবস্থা? এইভাবে তো আপনারা সবই বুঝেন ভাই, আমরা তো কিছুই বুঝি না, যার কারণে আমরা রাস্তায়। আগে তো করা যায়। ভাই, আপনে গাড়িটা সুন্দর করি বা সাইড করউক্কা, মুরব্বী মানুষ ভদ্র ব্যবহার কররাম, অনো ডিউটি করউক্কা আমার লগে 2 ঘন্টা, তারপরে আপনে যাইবা। ট্রাফিক গাড়িটা সুন্দর, এরপরে আপনে যাত্রী গাড়ি অবৈধ অবস্থায় মাল টান্ডা গাড়ি দিয়া। কোম্পানি করে 6 লাখ টাকা দিত না, 3 বছরের জন্য মাফ দিতে পারতো না। কিন্তু আমার লগে আন্দোলনে আইলে হয়তো মাফ দিলে দিতে পারে। আমার দাবি বাস্তবায়ন অইলে হয়তো 3 বছরের জন্য মাফ পাই দিতে পারে। কিন্তু তুই আমরা মুসলমান ভাই ভাই অইয়া অবস্থায়, থাকা অবস্থায়, মোটর কোনো অবস্থায় তুই আমরা দুশ্মন অই গেলে ভাই। ও 6 চাকার গাড়ি চালাবি ভাই, আমি 10 চাকার গাড়ি ড্রাইভার, আমার কার বন্ধ করে আইতে হইলে তুই কেন 6 চাকার গাড়ি বন্ধ করবি? পারলে যদি আইস, রাস্তা চাইলে দেবে। দাবি না থাকলে জেলা যাইবে, আঞ্চলিক শাখা যাইবে, তাতে দিয়া দিমু। দেওয়ার মতো হিম্মত আল্লাহ তাআলা দিছে, এই কদমতলী শাখার মানুষের। আমরার নেতা অকল ইলাখান আছে, ড্রাইভারের ঘরো ভাত না থাকলে ভাত বই আনিয়া দিছে। করোনার সময় এমন কোনো ব্যক্তি নাই বলছে যে আমরা ড্রাইভার না খাইয়া দিছি। চাকরি থাকে না, আমরা কান্দা থাকি, আমরা চাকরি দিয়া দিমু। কিন্তু জাতিগত দুশমনি করিস না, এ শ্রমিক অকল। গাড়ি লইয়া আইছো, ব্রিজর লামা সাইড করি না, সুন্দর করতে যাও। এই বাস্তবায়নগুলো তোমার আমার একলা নায়, এই বাস্তবায়নগুলো আমার ভাই বিরাদর লইয়া একলা খাইতাম নায়, তোমারও দরকার আছে এগুলার। গাড়ি লইয়া আইছো, ব্রিজর লামা যাও, সাইড করি তুই আউগি যাও। হ্যাঁ, বা সাইড করি সুন্দর করি তুই এই আমার লাল শ্রমিকের দায়িত্ব পালন করো। অইবো সুন্দর মানবতা। ও বড় ভাই, আমরা ড্রাইভার বাদ তো দিতে বাইরে সাইড করবার লাগি কইছি, আপনে আমার মেঘে ভিজে কিতা লাগে ভাই? ভদ্র ব্যবহার কররাম এখনো। এখনো আপনার লগে ভদ্র ব্যবহার কররাম। কারণ দাবিগুলা বাস্তবায়ন হওয়ার পরে ধর্মঘট সম্বন্ধে কোনো অভিজ্ঞতাই নাই। এরা রিক্সা ড্রাইভার থাকি আরো বাদ। এরা যদি এই যেগুলো বুঝতো, আজকে আমরা এই দুর্দশা হইতো না। রাস্তাত কুত্তার মতো মানুষের ব্যবহার করতো না। আপনি শ্রমিক নিয়োগটা জিকাইছেন। পরে বুঝমুনে বলতে বুঝছি না, আমি ছাড়িতাম আপনারে, কিতা বুঝিয়া ছাড়িতাম? যে সাতার গাড়ি হোক। এটা, এই গাড়ির লগে আপনি যান। ভাই, আপনি যান।